एग्रीमेंट के बाद नहीं मिला पैसा। कुरा के योगीडी गांव के रैयत सनत गोप के परिजन खुद उतरे जमीन पर, खुद शुरू कराया समतलीकरण का काम। चास अंचल अंतर्गत योगीडी इजरी नदी दादाहाट में स्थित जलाशय को जेसीबी द्वारा ढकने का विवाद थमने का नाम ही नहीं ले रहा है। मंगलवार को इस संबंध में योगीडी उर्फ रघुनाथ डी के ग्रामीण विजय गोप, सुखलाल गोप, भीम गोप, माथुर गोप, शंकर गोप, लखीराम गोप सहित अन्य रैयत ग्रामीणों ने खुद से जलाशय को ढकने की बात कही है। रैयतों ने बताया कि बाजूडी निवासी किरण चंद्र बावरी तथा योगीडी निवासी चचेरा भाई अशोक बावरी ने किसी प्रकार की मछली जीरा जलाशय में नहीं छोड़ा है। हम लोगों के साथ जमीन खरीदने को लेकर एग्रीमेंट की गई थी, पर समय पर पैसा नहीं देने के कारण हम लोग अपनी जमीन को दूसरी जगह जलाशय बनाकर ढकने का काम कर रहे हैं। ये जलाशय नदी के समक्ष होने के कारण इस जलाशय से हमारे बच्चे, जानवर सहित हम लोगों पर हमेशा खतरा बना रहता है। संतोष रजवार और विजय रजवार इस जमीन पर कहीं भी दूर दूर से कोई संबंध नहीं है। किरण बावरी तथा अशोक बावरी द्वारा लगाया गया आरोप गलत और बेबुनियाद है। किरण बावरी हमारे रैयतों की जमीन औने पौने दाम पर खरीद कर बेचना चाहते हैं। रैयतों द्वारा बताया गया कि काली पूजा में सभी रैयतों को एक एक बकरा देकर जलाशय की जमीन को एग्रीमेंट करवाने के बाद किरण चंद बावरी द्वारा एक भी पैसा नहीं दिया गया है। बकरे देखकर ही 80 डिसमिल जमीन की चाहत किरण चंद बावरी रख रहे हैं। उसमें जमीन नहीं देने के बाद इस प्रकार की दूसरे पर आरोप लगाकर विवाद उत्पन्न कर लड़ने का काम कर रहे हैं। बोकारो से विजय आनंद की रिपोर्ट। विवाद कोनो নাই। আচ্ছা, আমরা কিরণ বাবুর কাছে গেছিলি, আমাদের এরকম বিপদ আপদ মানে মরে লোকের বিহা দান ঘর কোনো জেনে, তো আমরাকে সে বললো তুমি এগ্রিমেন্টই করো, তবে আমি তোমার জায়গাটা কোনো করব। তো সেইটার বাবদে আমরা গেলি, তো আমরাকে বললো এখন তো পয়সা নাই। তখন আমরাকে কালী পূজা এসে গেল। কালী পূজায় সবাইকে পাঠা দিলে, বেটি কত টাকা দিয়েছে সেটা ওই জানে। হ্যাঁ, একটা করে সবকে দিয়েছে। হ্যাঁ, কে পাঠা দিয়েছে? কিরণ বাবু আর অশোক বাউরি। অশোক বাউরি আমরাকে নিয়ে গেছে ওর কাজ, কিরণ বাউরির কাজ, বুঝলে। তো এইটা ওর ব্যাপারে জানি আমরা। সেইটা আমরাকে বলেছিলি কি তোমার যে আমরা আপনার কাজ করছি কোনো ঘর দুয়ার করবো, তো তুমি যেটা প্রাপ্য সেটা আমরা তোমাকে দিয়ে দিব। কিরণ বাড়ি তো বলছে কি এগ্রিমেন্ট আছে ওর জায়গাটায়। হ্যাঁ, তো এগ্রিমেন্ট তো আছে। হ্যাঁ, এগ্রিমেন্ট তো আছে, ওটা তো আমরা বলছি। তো দেখাবে তবে না তো কি এগ্রিমেন্ট আছে, কি বলেছিল তুমি। আমরাকে তো আমরা অন্য লোক কাউকে তো যাই না। আমরা 1,25,000 টাকা বলছে যে মাছ ছেড়েছে। না, মাছ তো ভাই না, এইটা কমিশন মাগছে। 10,000 টাকা বলছে কমিশন লাগবে আমাকে। আপনার কি নাম হলো? कार हमार नाम सुखलाल गोप। हम ये पूरा कहानी बोला तो अशोक हम लोग को ले गया किरण बारी के वहाँ, उसका घर ले गया। उसको घर में जाकर बैठा के बात किया, चलिए एग्रीमेंट कीजिए। वो बोला हम लोग का पैसा नहीं है उस टाइम, हम लोग गए थे तो एग्रीमेंट कर दिए उसको। बोल रहे हैं दिवाली में आप लोग को पैसा देंगे। फिर हम लोग चल गए दिवाली में उसको। फिर क्या बोला, माठा एक करके दिया और उसके बाद हम लोग एग्रीमेंट से कुछ साइन नहीं किया। আমাদের একটা ওই সামনে বাঁধ আছে, ওইটা কুড়া আছে, এটা ভাবছি আমরা ঘর দুয়ার বানাবো, এখানে রইব। সেই জন্য জায়গাটা কোকর বটে ঠাকুর জায়গাটা বটে বাবা ওই তো সতন গোপের ওয়ারে বংশাবলী আমরা, তিনটা বেটা ওয়ারে বংশাবলী আমরা ভাবছি। আমাদের জায়গার উদ্যোগে অসুবিধাও আছে, এখানে ঘর দুয়ার করবো, রইব। না, এটা বিকবে তো নাই না। না না, আমাদের বহুত ক্ষতি হয় বাবা, গরু বাছুর ডুবে যায়, ছেলা ফুলা ডুবে যায়। আচ্ছা, তো এটা বিজয় আর সন্তোষ রাজওয়াড়া কি আছে? ও আদে কোনো নাই নাই, আমরা কিছু জানি না। কিরণ বাড়ি কি আছে? কিরণ বাড়ি একবার এগ্রিমেন্ট করাইছিল আমাদের সঙ্গে, একটা করে কালী পূজায় আমরাকে পাঠা দিয়েছিল বাবা। আর বললো তোরাকে টাকা দিব, টাকা পয়সা কোনো দিল নাই। আমাদের কত লাইক ভাই, এই কারো মরা, কারো বিহা, কারো ধান, মানে কব কিছু দিল নাই। তখন আমরা এটা নিজেই ভাবতে শুরু করেছি। তখন ও আসে আমাদের সঙ্গে বলছে তবে এটা তোরা ভাইছি তো ঢিসমিলে আমাকে 10,000 করে টাকা লাগে। কে বললে? কিরণ বাউরি। আপনার নাম কি হইলো? আমার নাম হলো বুচু গোপ। থানা পুলিশের কোনো লাফড়া আছে নাকি এটাই? না না, থানা পুলিশের লাফড়া তো আমরা জানি না বাবা, কব কোনো।